މިހާރު މިޒަމާނުގަ ކުއްޖަކު މީހަކާ އިނދެގެން ގެޔަށް ގެންނައިރުގަ ދުޢާ ކިޔަން ޖެހޭ ހިސާބެއް ނޭނގެ. ކޮން ހިސާބަކުންތޯ ދުޢާ ކިޔަން ޖެހެނީ؟ އެއީ އޭނާ ރައްޓެހިވެގެން އޭނާ އެއްކޮށް އުޅޭތާ މިހާރު 10-12 އަހަރު ވެއްޖެ. އަލަށް މިކުރަނީ ކާވެނި. އެއީ ގާޒީ އަލަށް، ގާޒީ ކުރާކަށް މި އާވަނީ. އެމީހުން ތެރޭގަ ނެތް އާ އެއްވެސް ކަމެއް. އަނބިމީހާ އަލެއް ނޫން، ފިރިމީހާ އަލެއް ނޫން. އެހެންމާ ކާވެނީގެ ޕާޓީ އާވެފަ، ކާވެންޏަށްދާ މީހުންގެ ހެދުންތައް އާވެފަ، އެތާ ބަހައްޓާފަ ހުންނަ ޕާރުސަލްތައް އާވިޔަކަސް އެދެމީހުންނަކީ އާ މީހުންނެއް ނޫން. އެހެންވީމަ އޭގެ ސަބަބުން ކިހިނެއްތޯ މިވަނީ؟ ޙަޔާތުގެ ފެށުމުގެ ކުރީގައި ޙަޔާތުގެ ބަރަކާތުގެ މަގުތައް މީހާ ބަންދުކުރަނީ ޙަރާން ގުޅުންތަކެއްގެ މައްޗަށް. އެ ގުޅުމުގެ ތެރޭ އެކަކު އަނެކަކަށް ވަފާތެރިވެ، އެ ގުޅުމުގެ ތެރެއިން އެކަކު އަނެކަކު ގޮސް މީހާ ދުނިޔޭގެ ޙަޔާތް އެމީހަކަށްޓަކާ ދޫކޮށްލާ ހިސާބަށް، އަޅުގަނޑުމެން ތެރޭ މިކިޔާ މަރުވިއްޔާ ޝަރަފުގަ މަރުވާ ހިސާބަށް އެ ހުރިހާ ގުޅުމެއް އޮވެފަ، ކާވެނި ކުރީމަ އެ ހިސާބުން ފެށިގެން ދެން މި ދެކޮޅުކޮޅު މި ޖެހެނީ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ކާވެނީގެ ބޭރުން ހިނގޭ ގުޅުންތަކުގަ ޝައިޠާނާ ބޭނުންވާނެ ވީހާވެސް ބޮޑަކަށް އެ ގުޅުން ދަމަހައްޓަން. އެކަމް ކާވެނި ކުރީމަ ދެން ޝައިޠާނާ ބޭނުންވާނީ އެ ކާވެނި ރޫޅާލަން.